Find my mobile. I found a few phones. The first listed is your A37F. Should I ring it? Yes. Sure, your phone should be ringing now. މީގެ އިތުރުން އެކި ބަސްބަހުން ހުންނަ އެއްޗެހި އިނގިރޭސިއަށް ނުވަތަ އެނޫންވެސް ބަސްބަހަށް ޓްރާންސްލޭޓް ކުރެވޭނެ ފަސޭހަ ގޮތެއް. Human subjective subjective images, water, wide cracks, shore cups, printed circuit boards, and other conditions such as barriers. މިނޫންވެސް އެތައް ބައިވަރު ފަސޭހަ ކަންތައްތަކެއް އެއް އެޕްލިކޭޝަނަކުން ކުރެވެން އެޕްލިކޭޝަނެއްގެ މައުލޫމާތު ވަރަށް އަވަހަށް ގެނެސްދޭނަން. އިންތިޒާރު ކޮށްލައްވާ. ސަބްސްކްރައިބް ނުކުރައްވާ ފަރާތްތަކުން ސަބްސްކްރައިބް ކޮށްލަދެއްވަވާ. އޭރުން އޮޓޯއިން ނޯޓިފިކޭޝަން ލިބެން ފަށާނެ. މިއީ މޮބައިލް އެޕްލިކޭޝަންގެ ދިވެހި ޓިއުޓޯރިއަލް ވާގި ޕޭޖުގެ ޔޫޓިއުބް ޗެނަލް.